ނިމިދިޔަ 2019 ވަނަ އަހަރަކީ ޝަރުއީ ދާއިރާ އިސްލާހު ކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެންދިޔަ އަހަރެއް. ޝަރުއީ ދާއިރާ އިސްލާހުކޮށް، ފަނޑިޔާރުގެއަކީ މިނިވަން ތަނެއްގެ ގޮތުގަ ހެދުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞާލިޙުގެ ރިޔާސީ ވައުދެއް. މި ވައުދު ފުއްދުމަށްޓަކާ ސަރުކާރުން އެންމެ ފުރަތަމަ ކުރި މަސައްކަތަކީ ޖުޑީޝަލް ސަރވިސް ކޮމިޝަން، ޖޭއެސްސީގެ ޤާނޫނަށް ގެނެވުނު އިސްލާހު. މި އިސްލާހު ރައްޔިތުންގެ މަޖިލީހަށް ހުށައެޅީ މާފަންނު އުތުރު ދާއިރާގެ މެމްބަރު އިމްތިޔާޒް ފަހްމީ. ޕެރަލައިޒް ވެފައިވާ ޖޭއެސްސީއަށް ބޮޑެތި ބާރުތަކެއް ދީ، ޝަރުއީ ދާއިރާ އިސްލާހުކުރުމުގެ މަސައްކަތް އެންމެ ފުރަތަމަ ފެށިގެން ދިޔައީ މަޖިލީހުގެ ތެރެއިން. ޖޭއެސްސީގެ ޤާނޫނަށް ގެނައި އިސްލާހު ފާސްކޮށްފަ ވަނީ މިދިޔަ އަހަރުގެ އޮގަސްޓް މަހުގެ 21 ވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގަ ބޭއްވި އެ މަޖިލީހުގެ 37 ވަނަ ޖަލްސާގަ. އެ އިސްލާހު ފާސްކޮށްފަ ވަނީ 62 މެމްބަރުންގެ ވޯޓުން. ޖޭއެސްސީގެ ޤާނޫނަށް ގެނެސްފައިވާ މުހިއްމު އިސްލާހުތަކުގެ ތެރޭގަ އިސްލާހު ފާސްވާ ހިސާބުން ޖުޑިޝަލް އެކަޑަމީގެ ޗާންސެލަރގެ މަޤާމު އުވިގެން ދިޔުމާ، ޖުޑިޝަލް އެކަޑަމީގެ ވެރިޔަކަށް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޓަރު ކަނޑައެޅުމާ، ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަން، ޑީޖޭއޭ، ސުޕްރީމް ކޯޓުން ނެގުމަށްފަހު ޖޭއެސްސީގެ ދަށަށް ގެނައުން ހިމެނޭ. ޖޭއެސްސީގެ ޤާނޫނަށް ގެނައި އިސްލާހު ރައީސް އިބްރާހީމް މުޙައްމަދު ޞާލިޙު ތަސްދީޤުކުރެއްވީ މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު. އެ އިސްލާހާއެކުގަ ޖޭއެސްސީ އެކްޓިވްވެ، ޝަރުއީ ދާއިރާގަ ހުރި މައްސަލަތައް ބަލަން ފެށި. އެގޮތުން ފަނޑިޔާރުންނާ ގުޅޭގޮތުން ހުށައެޅިފައިވާ މައްސަލަތަކާ، މެޖިސްޓްރޭޓުންނާ ގުޅިގެން ހުށައެޅުނު މައްސަލަތައް ޖޭއެސްސީން ބަލަމުން ދިޔަ. މި މައްސަލަތަކުގެ ތެރެއިން ވެސް އެންމެ ފުރަތަމަ ބަލަން ފެށީ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުގެ މަޤާމުގަ ހުންނެވި ޢަބްދުﷲ ދީދީގެ ސުލޫކީ މައްސަލައެއް. އަދި އެ މައްސަލައަކީ އެންމެ ފުރަތަމަ ހުޅުވާލައިގެން ބޭއްވި ފަނޑިޔާރެއްގެ މައްސަލައެއް ވެގެން ދިޔަ. އެ މައްސަލައަށްފަހު ފުލުފުލުގަ ފަނޑިޔާރުންނާ ގުޅޭ ތަފާތު މައްސަލަތައް ޖޭއެސްސީން ބަލަމުން ދިޔަ. ޝަރުއީ ދާއިރާ އިސްލާހުކުރުމުގެ ގޮތުން ދެން ޖޭއެސްސީން ކުރަން ފެށި މަސައްކަތަކީ ކޯޓުތަކުގަ ނުނިމި ހުރި މައްސަލަތަކާ ގިނަ ދުވަސްވެފައިވާ މައްސަލަތައް ބެލުމުގެ މަސައްކަތް. އެގޮތުން ކްރިމިނަލް ކޯޓާ ގުޅޭގޮތުން އެ ކޮމިޝަނުން ރިޕޯޓެއް އެކުލަވާލި. އެ ރިޕޯޓުގަ ކްރިމިނަލް ކޯޓުގަ ނުނިމި 1910 މައްސަލައެއް އޮތްކަން ފާހަގަކުރެވިފައިވޭ. ނުނިމި ހުރި 1910 މައްސަލައިގެ ތެރެއިން 10 އަހަރު ވެފައިވާ 12 މައްސަލަޔަކާ، 5 އަހަރު ވެފައިވާ 126 މައްސަލައެއް އެ ކޮމިޝަނަށް ފާހަގަކުރެވިފައިވާކަމަށް ރިޕޯޓްގަ ބުނެފައިވޭ. ނުނިމި ހުރި މައްސަލަތަކުގެ ތެރެއިން ޖިނާއީ އިޖްރާއަތުގެ ގާނޫނަށް އަމަލުކުރަން ފެށުނު ފަހުން ކްރިމިނަލް ކޯޓުގަ 181 މައްސަލައެއް ހިމެނޭ. ނުނިމި ހުރި މައްސަލަތަކުގެ ތެރޭގަ ގާޒީ އަލީ އާދަމްގެ އަތުގަ 376 މައްސަލައެއް އޮތްކަމަށް ޖޭއެސްސީގެ ރިޕޯޓްގަ ވޭ. ދެވަނައަށް އެންމެ ގިނަ މައްސަލަތައް ނުނިމި އޮތީ ގާޒީ އަލީ ރަޝީދާ، ގާޒީ އިބްރާހިމް އަލީގެ އަތުގަ. އެއިން ކޮންމެ ބޭފުޅެއްގެ އަތުގަ 280 މައްސަލަ އެބޮތް. ގާޒީ އާދަމް ޝަކީލްގެ އަތުގަ 187 މައްސަލަ ނުނިމި އޮތްއިރު، ގާޒީ އިސްމާއިލް ރަޝީދުގެ 173 މައްސަލަ ނުނިމި އެބޮތް. ގާޒީ ހުސެން ފާއިޒް ރަޝީދުގެ 162 މައްސަލަ އެބޮތް. އަދި ގާޒީ ހަސަން ނަޖީބްގެ 157 މައްސަލަ އޮތްއިރު، ގާޒީ މުހައްމަދު ސަމީރުގެ 151 މައްސަލަ އެބޮތް. ކްރިމިނަލް ކޯޓުގެ ގާޒީންގެ ތެރެއިން އެންމެ މަދުން މައްސަލަތައް ނުނިމި ހުރީ އެ ކޯޓުގެ އިސް ގާޒީގެ މަގާމުގަ ކުރިން ހުންނެވި އަޙްމަދު ހައިލަމްގެ. ޖޭއެސްސީގެ ރިޕޯޓްގަ ބުނެފަވާ ގޮތުގަ ހައިލަމްގެ އޮތީ 141 މައްސަލަ. ޖޭއެސްސީގެ ޤާނޫނަށް ގެނެވުނު ބަދަލާއެކު މިދިޔަ އަހަރު ފެނިގެންދިޔަ އަނެއް ބަދަލަކީ ސުޕްރީމް ކޯޓުގެ އުއްތަމަ ފަނޑިޔާރަކަށް ހުންނެވި ޑޮކްޓަރ އަޙްމަދު ޢަބްދުﷲ ދީދީއާ ޖޭއެސްސީއާ ދެމެދު ބަހުގެ ހަމަލާތަކެއް ރައްދުކުރަމުން ދިޔަ މަންޒަރު. އެ ކޯޅުމުގެ ތެރޭގަ ޖޭއެސްސީން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންގެ ސުލޫކީ އިތުރު މައްސަލަތަކެއް ބަލަމުން ދިޔަ. އަދި އެ މައްސަލަތަކާ ގުޅިގެން ފަނޑިޔާރުން އެ މަޤާމުން ވަކިކުރުމަށް ޖޭއެސްސީން ނިންމާ މަޖިލީހަށް ހުށައެޅި. އެއީ ސުޕްރީމް ކޯޓުގެ އުއްތަމަ ފަނޑިޔާރާ ފަނޑިޔާރު ޢަބްދުލް ޣަނީ މުޙައްމަދުގެ އިތުރުން އާދަމް މުޙައްމަދުގެ މައްސަލަ. އެއާއެކު ދެން ފެނިގެން ދިޔައީ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުގެ މަގާމުގަ ހުންނެވި ޢަބްދުﷲ އަރީފް ފަނޑިޔާރުކަމުން ރިޓަޔަރ ކުރެއްވިތަން. މިދިޔަ އަހަރު ދެން އެންމެ ބޮޑު ސިހުމެއް ލިބިގެންދިޔަ އަނެއްކަމަކީ ކްރިމިނަލް ކޯޓުގެ އިސް ގާޒީގެ މަގާމުގަ ހުންނެވި އަޙްމަދު ހައިލަމްގެ ސުލޫކީ މައްސަލައެއް ކުއްލި ގޮތަކަށް ބަލަން ފެށި މައްސަލަ. އެއްބައެއްގެ ތައުރީފް މިކަމުގަ ޖޭއެސްސީއަށް ލިބުނުއިރު، އަނެއްބައެއްގެ ނުރުހުމާ ފާޑުކިޔުން ވެސް ޖޭއެސްސީއަށް މިކަމުގަ ލިބިގެންދިޔަ. ހައިލަމްގެ މައްސަލަ ބަލަން ނިންމީ ނަޞްރުގެ ދުވަހުގެ ތަހުނިޔާ ފޮނުއްވަން ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙާ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދުގެ ކަރުގަ ޗޭނު ޖަހާފަވާ ކުރެހުމެއް ފޮނުއްވާފަވާތީ. ކްރިމިނަލް ކޯޓުގެ ރެކްރިއޭޝަން ކްލަބްގެ ވައިބާ ގްރޫޕަށް ހައިލަމް ފޮނުވި ޕޯސްޓްގަ ފެންނަނީ، ނޮވެމްބަރު 3، 1988ގަ ކުލީ ސިފައިންނާއެކު ރާއްޖެ އެރި ޢަބްދުﷲ ލުތުފީއާ، ސަގަރު އަޙްމަދު ނާސިރާ އެ ބަޣާވާތުގަ ބައިވެރިވި ބައެއް މީހުންގެ އިތުރުން، ރައީސުލްޖުމްހޫރިއްޔާ މަޖިލީހުގެ ރައީސާ ސަރުކާރުގެ ބައެއް ވެރިންގެ ކަރުގަ ޗޭނު ޖަހާފަ ވަނިކޮށް، އެ ބޭފުޅުންގެ ކަރުގަ ޖަހާފަވާ ޗޭނު ހިފަހައްޓައިގެން ހުރިކަމަށް އެ ކުރެހުމުގަ ފެންނަނީ ނޮވެމްބަރު 3ގެ ބަތަލު ޝަހީދު ހުސެން އާދަމް. ހައިލަމްގެ އެ މެސެޖު ލީކުވެފަ ވަނީ މަނީ ލޯންޑްރިންގެ މައްސަލާގަ ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީނަށް ހުކުމް އިއްވުމުގެ އެއްދުވަސް ކުރިންކަން ފާހަގަކޮށްލެވޭ. ހައިލަމާ ގުޅޭގޮތުން ޖޭއެސްސީން ސުލޫކީ މައްސަލައެއް ބަލަން ފެށުމާ ގުޅިގެން އޭނާ ވަނީ ބަޔާނެއް ނެރުއްވާފަ. އެ ބަޔާނުގައި ހައިލަމް ވިދާޅުވެފައި ވަނީ ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީނާ ގުޅޭގޮތުން ކްރިމިނަލް ކޯޓުން ބަލަމުންދިޔަ މަނީ ލޯންޑްރިންގެ މައްސަލާގެ ޝަރީއަތް ފެށުމާއެކު، ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން ވެސް ނުފޫޒު ފޯރުވަން ސަރުކާރުގެ އެކި ލެވެލްތަކުގައި ތިއްބެވި ބޭފުޅުން މަސައްކަތް ކުރެއްވި ކަމަށް. އެ މައްސަލާގައި ހައިލަމް 60 ދުވަހަށް ސަސްޕެންޑް ކުރުމަށް ޖޭއެސްސީން ނިންމި. އަދި ކްރިމިނަލް ކޯޓު ވަގުތީ ގޮތުން ހިންގުން ގާޒީ އަލީ ރަޝީދާ ހަވާލު ކުރެއްވި. އޭގެ ފަހުން ޖޭއެސްސީން ހައިލަމްގެ މައްސަލަ މަޖިލީހަށް ފޮނުއްވި. މަޖިލީހަށް ފޮނުވީ ހައިލަމް މަގާމުން ވަކިކުރުމަށް. ނަމަވެސް ހައިލަމް ވަނީ މަގާމުން އިސްތިއުފާ ދެއްވާފަ. ޖޭއެސްސީއަށް ބާރު ލިބިގެން ދިޔުމާއެކު މަގާމުން ދުރުކުރި ފަނޑިޔާރުންގެ ތެރޭގައި ސުޕްރީމް ކޯޓުގެ ކުރީގެ ފަނޑިޔާރު އަބްދުﷲ ދީދީއާ، ކުރީގެ އުއްތަމަ ފަނޑިޔާރު ޑޮކްޓަރ އަޙްމަދު އަބްދުﷲ ދީދީއާ، ސުޕްރީމް ކޯޓުގެ ކުރީގެ ފަނޑިޔާރު އަބްދުލް ޣަނީ މުޙައްމަދާ، ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު އާދަމް މުޙައްމަދު އަބްދުﷲއާ، ކްރިމިނަލް ކޯޓުގެ ގާޒީ އަޙްމަދު ހައިލަމްގެ އިތުރުން ގާފްދާލު ތިނަދޫ ކޯޓުގެ މެޖިސްޓްރޭޓް އިބްރާހިމް ރަޝީދު ހިމެނިވަޑައިގަންނަވާ. ކޮންމެއަކަސް ޝަރުއީ ދާއިރާ އިސްލާހުކުރުމުގެ މަސައްކަތުގެ ތެރެއިން އެންމެ ބޮޑަށް ފެނިގެން ދިޔައީ މަގާމުގައި ތިބި ނުފޫޒުގަދަ ފަނޑިޔާރުންތަކެއް މަގާމުން ވަކިކުރެއްވި މަންޒަރު. ޖޭއެސްސީއަށް ޤާނޫނުން ލިބުނު ބޮޑު ބާރާ އެކުގައި މިދިޔަ އަހަރު ފެނިގެން ދިޔައީ ޝަރުއީ ދާއިރާއަށް ބޮޑެތި ބަދަލުތަކެއް އައި އަހަރެއްގެ ގޮތުގައި.